เห็นขายบ่ เห็น เดี๋ยวไป สวัสดีครับเพิ่นแหน่ สวัสดีครับ มื้อนี้มาตอนเช้ามาสิเกี่ยวข้าวหมาเกี่ยวข้าวไก่เด้อ มื้อนี้เด้อ มาเบิ่งตามชนบทบ้านๆ มีไก่มีหมา ของชนบท บรรยากาศยามมื้อเช้าค่ะพี่น้อง ภาคอีสาน ไก่มันกวนมากวนก็ต้องเกี่ยวก่อน ชนบทอีสานบ้านเฮาครับ เอ้า กิน สวัสดีค่ะพี่น้อง สบายดีสุผู้สุคนเด้อค่ะ ทั้งใกล้ทั้งไกลทั้งต่างประเทศ สปป.ลาว เมืองไทยเฮาสุผู้สุคนค่ะ แม่ต้อมสิอนามัยถ้วย ล้างถ้วยล้างจานจ้ะพี่น้อง ก็สิได้หยังกินหลายบุพี่น้อง ล้างถ้วยแล้วก่อนค่อยพิจารณา ขอบคุณหลายๆ เด้อค่ะ ทุกท่านทุกกำลังใจที่แวะเข้ามาเติมเต็มให้ยายต้อมเนาะค่ะ ขอบคุณหลายๆ จ้ะ ขอขอบพระคุณอย่างยิ่งจ้ะพี่น้อง ขอขอบคุณทุกท่านทุกกำลังใจเด้อค่ะ FC ใหม่ FC เก่าจ้า อนามัยถ้วยก่อนจ้ะ แล้วค่อยสิไปเฮ็ดแนวกิน ได้หยังกินบุพี่น้อง ว่าสิคั่วหมูใส่ผัก จักสิเอาผักหยัง เขืออิหยังก็บ่พอสิคั่ว พอสิแกง หรือสิทอดเอาบุหมู มีหมู มีปลาทู สิป่นปลาทูอยู่ดอกล่ะ ซื้อปลาทูมาให้แมวสิแบ่งกิน แบ่งป่นกินกับอัน อย่างดี น้องผักก็บ่ค่อยหลาย โอ้ย เต็มที่เนาะ ขอโทษขออภัยเด้อจ้าพี่น้อง นี่ล่ะชีวิตบ้านๆ เฮา ไก่บ่เกี่ยก็ดื้อ ต้องกินก่อน ไก่ หมาก็ได้ กินแล้วไปแล้ว โอ้ย หลายที่สุดใส่ปลาทูในตู้เย็นเดียวตัวหนึ่งนะ เจ้ หัวปลีกลับมาติ กระปุ้น กระปุ้น มันกินยามใดก็ได้อยู่สองเฒ่า ขอสะระแหน่แน่นะเตี้ย อันอีโตดำๆ มันชื่อว่าจั่งใดนี่ หึ ชื่ออีดำติ มาขอสะระแหน่ เออ ยายมาขอสะระแหน่ นี่มันลักของมึงดอก น่ะเตี้ยเฮ็ดหยังกิน ก็คือได้กอกล้วยงามแท้ ปลูกใกล้โอ่งเนาะ มันได้กินหมากไปนั่น โอ้ ย้อยมาพี่ เก็บเอาสะระแหน่ก่อน ปลูกหยังก็ได้กินเนาะ กำลังงาม กำลังฟื้นคืนชีพสะระแหน่ ไปใส่ป่นปลาทู กินกับป่นปลาทู กำลังแผ่ กำลังแผ่ มันยุบไปแล้วมันก็ขึ้นอีกเนาะ เอ็ดรถว่าเสียรถไม่เหยียบ โอ้ ก็เอาไปแอบๆ มันก็ได้ตัว ฮะ อู้ ติ เสียบพุ่น โอ้ มีหม่องเสียบอยู่ก็ไปเสียบโลด เอาสิเอาขี้ดินมาลง พยาบาลแล้วเอามาให้ โลเท่าไหร่ โลละ 200 ว่าซั่น 200 ป่นปลาทูพี่น้อง แซ่บๆ มาเด้อค่ะ มากินนำยายต้อมเด้อค่ะ เพื่อนๆ เอฟซีใหม่ เอฟซีเก่าเนาะค่ะ ขอบคุณหลายๆ เด้อ ที่เข้ามาติดตามมาชมให้กำลังใจยายต้อมจุ่มแพแซ่บบ้านๆ ค่ะพี่น้อง กินกับหัวปลีสดๆ นั่นแหละ ตอนแรกยายต้อมว่าสิต้มหัวปลีซุบใส่ปลาทู ยายว่าอยากกินป่นปลาทูซั่น ปลาร้าก็พอแล้วค่ะพี่น้อง เติมปลาร้า ปลาทูก็เค็มมีรสชาติอยู่แล้วเนาะ เติมแต่ปลาร้ากับหอม สะระแหน่ แล้วก็พอแล้วจ้า กินหัวแดง หอมหัวแดง แล้วก็กระเทียมแจ่ว ผักอย่างอื่นก็คือสิบ่มีหรอกค่ะพี่น้อง ผักยอดกระถินก็เป็นเพี้ยช่วงเนี้ย เพี้ยหลายหลาย ขอโทษขออภัยเด้อจ้ะ เสียงขูด ขูดก็ขูดครกค่ะพี่น้อง เสียงกวดกวดกวดรบกวนแน่จ้า มาเด้อจ้า บัดนี้พี่น้อง ลองไปเบิ่งบักเขือคืน ได้แล้วค่ะพี่น้อง เสร็จแล้วค่ะ มา มาแซ่บๆ นำยายต้อมเด้อจ้า เห็นหุ่งบ่จ้าพี่น้อง ในครัวบ่ได้เปิดไฟ ยายต้อมไปหาแนวเพิ่มเติมก่อน ไปเบิ่งบักเขือคืน อ่อนๆ เบิ่งค่ะพี่น้อง มากินกับเนาะ มา เข้ากล้องนำยายนี่มา เห็นหน้าเห็นตาบ่น้องพี่น้องเอ้ย ตั้งกล้องก็ได้ ตั้งเลย เปิดวิดีโอเลย เปิดแล้ว สวัสดีค่ะ มาจ้ะพี่น้อง แล้วๆ มา พ่อใหญ่ก็เฮ็ดเวียกอยู่ข้างนอก มาก้อย ไปเฮ็ดได้กินนำยาย ป่นปลาทู แล้วก็หัวปลี หอมแดง สะระแหน่ พี่น้อง หอมแดงมาแอม มาก้อย มากินให้มันหวัด อันนั้นลูก เครื่อง หัวปลีก็มีพี่น้อง ยายต้อมก็สินั่งกินบ่โดนดอกค่ะ เพราะว่าย้านคลิปมันยาวเนาะ ก็มีผัดหมี่ มันยังมีตำบักกอกเนาะพี่น้อง ผัดหมี่ก็ได้ มา มา มาคุยนำยายต้อมค่ะพี่น้อง บักเขือคืนน้อย มา เอา มาเด้อค่ะ แซ่บๆ นำกันค่ะพี่น้อง ของไง กินกันไปเนาะจ้า มาเด้อ มาแซ่บๆ นำยายต้อมค่ะพี่น้อง อาหารบ้าน เอา กินข้าวไง นำยายต้อม ยายต้อมก็ขอบคุณหลายๆ เด้อค่ะพี่น้องที่แวะมาติดตามมาให้กำลังใจค่ะ ขอกราบขอบพระคุณทุกท่าน ทุกผู้ทุกคนค่ะ อย่างหลานน้อยอยู่ข้างหลัง กับแม่ แม่เพิ่น คือป่นปลาทู แซ่บๆ ก้อยมันแม่ลูก มาเด้อพี่น้อง ทุกผู้ทุกคนมากินนำยายต้อม นะคะ คลิปนี้ยายต้อมก็สิขอฝากไว้ส่ำนี้นะคะพี่น้อง คลิปหน้าพ้อกันใหม่ค่ะ สวัสดีค่ะ โชคหมาน โชคหมานค่ะ กินหลังกล้องใหม่ค่ะพี่น้อง คลิปมันสิยาวจ้า ยายต้อมขอโทษขออภัยหลายๆ จ้า สวัสดีค่ะ